ރަށުގަ އޮތީ 20އަކަށް ފޫޓުގެ ކުޑަ ޖެޓީއެއް. ޖެޓީގެ ކޮންކްރީޓްތައް ހަލާކުވެވަނީ މޫދަށް ފައިބާފަ. ރަށަށް އަރާ ފޭބޭނެ އެއްވެސް ގޮތެއް ނެތް. އެންމެ ބޮޑު ދައްޗަކީ ރަށު ރައްޔިތުންނަށް ބޭނުންވާ އެންމެ ޒަރޫރީ މުދާވެސް ރަށަށް އެރުވޭނެ ގޮތެއް ނެތުން. ޚާއްޞަކޮށް އިމާރާތްކުރުމާ ގުޅޭ ސާމާނު ރަށަށް އެރުވޭނެ އެއްވެސް ގޮތެއް ނެތް. މިއީ ރަށުގެ އިޤްތިޞާދަށްވެސް އޮތް ގޮންޖެހުމެއް. ހާލުބޮޑު ބަލި މީހަކު ކަނޑު އުޅަނދަކަށް އެރުވުން ވެސް ވަނީ ރައްޔިތުން ޖެހިލުންވާފަދަ ކަމަކަށް. މިކަމަށް ހައްލެއް ލިބުމަކީ އަލިފްދާލް މަންދޫ ރައްޔިތުންގެ އަބަދުގެ އާދޭސް. ޒަމާންތަކެއް ވަންދެން އެރަށުގަ ބޭނުންކުރަމުން އައީ ރައްޔިތުންގެ ފާލަމެއް. ފާލަން ވެސް ހަލާކުވެ، ރަށުގެ ރައްޔިތުންނަށް މިހާރު މަޖުބޫރުވެފައިވަނީ ރަށުގަ ގެސްޓް ހައުސް ހިންގާ ބަޔަކު ބޭނުންކުރަން ހަދާފަވާ ކުޑަ ފާލަމެއް ބޭނުންކުރަން. އަލިފްދާލް މަންދޫ ވެފަވަނީ ރާއްޖޭގަ ބަނދަރެއް ނެތް މަދު ރަށްތަކުގެ ތެރެއިން ރަށަކަށް. އެކި ސަރުކާރުތަކުގަ އެދިގެން ވެސް މިހާތަނަށް ވެސް މިކަމުގަ އަމަލީ ސިފައެއް ޖެހިފައެއް ނެތް. މި ސަރުކާރުގެ އެންމެ ބޮޑު އެއް އަމާޒަކީ ރަށްރަށުގެ ލަފާފުރުމުގެ ދަތިކަން ހައްލުކޮށްދިނުން. ބަނދަރު ނެތް ރަށްރަށުގަ ބަނދަރު ތަރައްގީކުރުން. މަންދޫގަ ޒަމާނީ ފެންވަރުގެ ބަނދަރެއް ތަރައްގީކުރުމަށް އެމްޓީސީސީއާ ހަވާލުކޮށްފައިވަނީ 2019 ވަނަ އަހަރު. ބަނދަރުގެ އަމަލީ މަސައްކަތް ފެށުން ލަސްވެފަވީ ބަނދަރު ތަރައްގީކުރާނެ ސަރަހައްދު ކަނޑަނޭޅިގެން. ނަމަވެސް ސަރވޭތަކަށްފަހު ރަށުގެ ހުޅަނގުކޮޅުގަ ބަނދަރު ތަރައްގީކުރުމަށް ނިންމާ މަންދޫގަ ބަނދަރު ތަރައްގީކުރުމުގެ އަމަލީ މަސައްކަތް މިހާރު މިވަނީ ފަށާފަ. އެތައް ތަކުލީފަކާ އެތައް ޒަމާންތަކެއް ވަންދެން ރަށުގެ ރައްޔިތުން ކުރި އުއްމީދުގަ މިއަދު މިވަނީ ކުލަޖެހެން ފަށާފަ. މަންދޫގަ ތަރައްގީކުރާ ބަނދަރަކީ 236 މީޓަރުގެ ބަނދަރެއް. މަންދޫގަ ބަނދަރު ތަރައްގީކުރުމަށް ހިންގާ މަޝްރޫޢުގެ ދަށުން 65,854 ކިއުބިކް މީޓަރުގެ ސަރަހައްދެއް ފުންކުރުމާ، 319 މީޓަރު ސަރަހައްދުގަ ބޭރު ތޮށިލުމާ، 71 މީޓަރު ސަރަހައްދުގަ ރިވެޓްމަންޓް ޖެހުމާ، 50 މީޓަރުގެ ސަރަހައްދުގަ ގްރޮއިން ޖެހުން ހިމެނޭ. މީގެ އިތުރުން ނެރު ބައްތިޔާ، ބަނދަރު އަލިކުރުމާ، ލައިޓް ހަރުކުރުމާ އަދި ބަނދަރުގަ ޕޭމަންޓް ހެދުމުގެ މަސައްކަތް ހިމެނޭ. މި މަޝްރޫޢަށް ސަރުކާރުން 34.1 މިލިއަން ރުފިޔާ ޚަރަދުކުރޭ. މަންދޫގެ އާބާދީ އުޅެނީ 400އިގަ. ނަމަވެސް ރަށު ފަތުރުވެރިކަމުގެ ވިޔަފާރިއަށް މަންދޫ މިހާރު ވަންނަމުން އަންނައިރު، ރަށުގަ ދިރިއުޅޭ އާބާދީ 500އަށް އަރާ. މަންދޫގަ ހަތަރު ގެސްޓް ހައުސް ހިންގާ. ބަނދަރާއެކު ގެސްޓް ހައުސް ވިޔަފާރިއާ ރަށުގެ އިޖްތިމާޢީ އަދި އެހެނިހެން އިޤްތިޞާދީ ކަންކަމަށްވެސް ބޮޑު ކުރިއެރުމެއް ލިބޭނެ ކަމަށް ރަށުގެ ރައްޔިތުން ޤަބޫލުކުރޭ.